على روح محمد في الأرواح، وعلى جسد محمد في الأجساد، وعلى قبر محمد في القبور. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. صدق الله العظيم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني ويفقهوا قولي. আল্লাহ পাক সুবহানাহু ওয়া তাআলার দরবারত লাখ লাখ অনাদি অনন্ত শুকর যে আল্লাহ পাক রব্বুল আলামিন এরকম এক্কান দ্বীনি মজলিসর মধ্যে আইবাল্লাই, বইবাল্লাই, আলেম উলামা অক্কলর চেহারা চাইয়েরে বরকত লইবাল্লাই, তারার জবানত্তুন কিছু কথাবার্তা হুনিয়েরে আমল গরিবাল্লাই আঁরারে তৌফিক দিয়ে, তাল্লাই আঁরা বিয়াগ্গুনে শুকর আদায় গরি, আলহামদুলিল্লাহ। আজিয়ার দিন্নান এই এলাকাল্লাই বউত এক্কান খুশির দিন, বউত এক্কান নিয়ামতর দিন। আগামী হালি এইল্লা এক্কান যদি অনরা এলাকাত মাহফিল দিবাল্লাই চঅন, হাজার চেষ্টা গরিলেও ফাইত্তান নে। এই আজি মাহফিল দিবাল্লাই যারা এন্তেজামি কমিটি আছে, যারা এই মাহফিল লই সম্পৃক্ত আছে, তারা বউত চেষ্টা গইজ্জে। মানুষর হাছে যাই দাওয়াত দি, বিভিন্ন মসজিদত যাই দাওয়াত দি, ইতারা ব্যবসা বাণিজ্য ফেলাই, হাজ কাম ফেলাই, এই মাহফিল উদ্যান সফল গরিবাল্লাই দুই দিনে। কিল্লাই? একমাত্র অনরারে কিছু দ্বীনি কথাবার্তা হুনাইবাল্লাই। যদি ইতারা আজি এই দিন্নান যদি দোয়ানত দিতো, ব্যবসাত দিতো, এবং এই দিন্নান লইয়েরে বিগত দিনগুলোর মধ্যে যেতাইন হাম, যেতাইন সময় বিভিন্ন এই মসজিদ যাইয়েরে, মাদ্রাসাত যাইয়েরে, দাওয়াত যাইয়েরে সময় ব্যয় গইজ্জে, ইন যদি দোয়ানত বই ব্যবসা গইত্তো, ইতারা বউত দুনিয়াবি লাভবান অইতো। কিন্তু দুনিয়া লাভবান অইতো ত্যাগ দি ইতারা চাইদ্দে আখেরাত। ইতাল্লাই আঁরা এই দিন্নানরে, আগে সময়গানরে গনিমত বুলি বুঝিয়েরে, আশেপাশে দোয়ান ফাটত বই ন থাকি, বিভিন্ন গল্প গুজব ব্যস্ত ন থাকি। ফত্তিন তো ঘুম যাই, জোহরর ফরে ভাত খাই ঘুম ন যাই না ফত্তিন। কিন্তু আগামী হালি ঘুম যাইবান যে এরি। মরি যাইলে কি আজকে, আগে যদি মরি যন, কিয়ামত পর্যন্ত ঘুম যাইবান তো না কবরর তলে? কিয়ামত পর্যন্ত ঘুম যাইবান তো, এত ডাকি ফেলে কে দেখতো নু। কিন্তু আজিয়ার দিন অইতে ফারে, এই দিন্নানর উসিলাই অনর নাজাতর উসিলা অইতে ফারে। কারণ আজিয়ার আলেম উলামা অক্কল বউত দিকে দোয়ার আমলর হতা হইবো। এত্তুন এক্কান আমল যদি আঁরা শিখিত ফারি, যদি উগ্গা মাসালা শিখিত ফারি, শুধু উগ্গা মাসালা শিক্কুন দে, 1000 নফল নামাজ ফইল্লে যেতাইন সওয়াব দিবো, এতাইন সওয়াব আল্লাহ অনর আমলনামাত লেখি দিবো। শুধু উগ্গা মাসালা ফুইন্নুন দে। অথবা এই মাসালা আগে জাইনতেন, ফঅরি গেলেন, আজি আলেম উলামা অক্কলর জবানত ফুনিয়েরে ফুনরায় আবার ইয়াদ গইজ্জে। তইলে আবার 1000 নফল নামাজর সওয়াব ফাইবেন। ইতাল্লাই মানুষ দামি অয় দে আমল দিয়েরে, মানুষ দামি অয় দে কি দিয়েরে? আমল দিয়েরে। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، نہ خاکی اپنی فطرت سے، نہ ناری ہے نہ نوری ہے۔ মানুষ দুনিয়াত আল্লাহ আঁরারে বড় এক্কান রহম গইজ্জে কি? মানুষ হিসেবে সৃষ্টি গইজ্জে। শুধু মানুষ বানাই ফাটাইয়ে দে ন। মানুষ বানানোর ফরে আল্লাহ চাইলে হনো উগ্গা হিন্দুর ঘরত ফাটাই দিত, হনো উগ্গা খ্রিস্টানর ঘরত ফাটাই দিত, হনো উগ্গা ইহুদির ঘরত ফাটাই দিত। কিন্তু আল্লাহ আঁরারে দয়া গরি, মায়া গরি, মানুষ বানানোর ফরে আবার আঁরা মুসলমানর ঘরত জন্ম দিয়ে। যদি আঁরারে মুসলমান বানাই দে না, যারা হিন্দু আছে, হিন্দুর মধ্যে, খ্রিস্টানর মধ্যে, ইহুদির মধ্যে হজন আছে নি চিন্তা গরিয়েরে, আঁরা যে দিন মতো চলির, ইবা সঠিক কিনা, ইবা আসল কিনা, ইয়ান চিন্তা গরি হজন ইসলাম ধর্ম গ্রহণ গরের। আঁরা মুসলমানে, মুসলমান ইয়ান সহি, ইসলাম ইয়ান জানি ফুনি, সহি জানি ফুনিয়েরও আঁরা নামাজ ন ফরি মানুষ ন আছে না? ইতাল্লাই আল্লাহ পাক রব্বুল আলামিনর দরবারত বড় শুকর হতা ইয়ান যে আল্লাহ তাআলা আঁরারে মানুষ বানানোর ফরে মুসলমানর ঘরত জন্ম দিয়ে। آدمیت دادئی ما، ز مسلماں کردئی، اے خدا قرباں شوم احساں بر احساں کردئی۔ ও খোদা, তুঁই আঁরারে শুধু মানুষ বানাইয়্যো দে ন, তুঁই আঁরারে মানুষ বানানোর ফরে ফরে মুসলমান বানাইয়্যো। যদি মুসলমান ন বানাই, ইহুদি বানাইতে, খ্রিস্টান বানাইতে, গির্জাত যাইয়েরে তোঁয়ারা ন ডাকি আরেকজনরে ডাইকতাম, ফাতররে পাথরর হোদা বলে হইতাম, গাছর হোদা হইতাম, বাঁশর হোদা হইতাম, সূর্যর হোদা হইতাম। ইতাল্লাই তোঁয়ার কাছে বড় শুকর, তুই যে মুসলমান বানাইয়্যে, মানুষ বানানোর পর আবার মুসলমান বানাইয়্যে। যদি মুসলমান বানাইয়্যে যে ইয়ান নাই যদি শুকর আদায় গইত্তাম চাই, তইলে হাজারো নিজরে কুরবানি দিলেও তুঁই যে নিয়ামত আঁরারে দিয়্যো ফুইস্তো ন। آدمیت داده‌ای ما ز مسلمان کرده‌ای، ای خدا قربانشوم احسان بر احسان کرده‌ای. ইতাল্লাই হইলাম যে আজিয়ার দিন্নান অনরাল্লাই বউত বড় এক্কান গনিমতর দিন। অইত ফারে কিয়ামতর দিন আজিয়ার দিন ইয়ান উসিলায় অনরে নাজাত দিবো। شنیدم که در روز امید و بیم، شنیدم که در روز امید و بیم، خدا را به نیکان ببخشد کریم. কিয়ামতর দিন মানুষ আঁচুরিবো। কিয়ু সাগরত গেলে মানুষ ডুবি যালি, জাহাজ ডুবি যালি, নৌকা ডুবি যালি, চাই দেখো বাঁশ ফায় না, গাছ ফায় না। ইয়ান অদ্দরে যেন কি থাকে, বাই থাকে। কিয়ামতর দিন মানুষ এক্কান আমল তুয়াইবো যে, যে আমল্লানর বিনিময়ে জান্নাত যাইত ফারিবো। ইতাল্লাই আঁরা যারা আছি বেয়াগ্গুন মাহফিলর প্যান্ডেলত চলি আই, আইয়েরে দিনর কথাবার্তা ফুনি, আমল গরিত ফারি ন ফারি, এক্কান ফুনি তো সওয়াব ফাই। তো আঁই অনরার সামনে মুখতসর কিছু কথা হইবাল্লাই কুরআনত্তুন উগ্গা আয়াত ফইজ্জি। এই আয়াত ইব্রাহিম আলাইহিস সালামর উগ্গা দোয়া। কি দোয়া? আঁরা যদি এক্কানা ফিছত্তুন আই, সরকারে দো আলম, তাজদারে মদিনা, আকায়ে নামদার হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইস্যে যে 570 খ্রিস্টাব্দে। এই 570 খ্রিস্টাব্দে আইয়ুনর আরো 2000 বছর আগে ইব্রাহিম আলাইহিস সালাম ওই আরবর মক্কার মরুভূমিত যে দোয়া গইজ্যিল, আল্লাহ, ربنا وابعث فيهم رسولا, ও আল্লাহ, আঁর আওলাদ ফরজন্দ যারা আইবো, ইতারাত্তু অনে রসুল ফাঠন। যে রসুল يتلو عليهم آياتك, অনর আয়াত্তিন, অনর কুরআনত্তুন, অনর কিতাবত্তুন ফড়ি ফড়ি ফুনাইবো। ويعلمهم الكتاب, তারারে কিতাব শিক্ষা দিবো। ويزكيهم, তারারে ফাক সাফ গরি লইবো। তারারে কি গরি লইবো? ফাক সাফ গরি লইবো। 2000 বছর ফরে আইয়েরে আল্লায় দোয়া ইয়ান কবুল গরিয়েরে আঁরার রসুলরে দুনিয়াত ফাঠাইয়্যে। চল, আঁরা ফজরত দোয়া গরি। দোয়া গরি যে আল্লাহ আঁরার অসুখত্তুন ভালা গরি দিয়ো। আল্লাহ আঁর ব্যবসার মধ্যে ক্ষতি অর, ইয়ান লাভজনক গরি দিয়ো। আঁরা জোহর পর্যন্ত অপেক্ষা গরি, আসর পর্যন্ত অপেক্ষা গরি, 2 দিন অপেক্ষা গরি, 3 দিনর দিন হুজুরর কাছে যাই, হুজুর, এত দোয়া গইজ্যি, একবারে কাবার গিলাফ ধরি দোয়া গইজ্যি, তারপরে দোয়া ইয়ান কবুল ন অর। অথচ ইব্রাহিম আলাইহিস সালাম 2000 বছর আগে দোয়া গইজ্যে, যিবা কার নবী? খলিলুল্লাহ, আল্লাহর খলিল। 2000 বছর পর আইয়েরে আল্লাহ দুনিয়াত ফাঠাইয়্যে। যে রসুল ন বানাইলে আল্লাহ দুনিয়া ন বানাইতো। এই রসুল লইয়েরে কিছু আলোচনা গইজ্যুম। এই রসুলরে আল্লাহ এন হতাইন গুণ দিয়্যে, যে গুণ আর হনো নবীরে ন দে। আল্লাহ হইলে সম্মান দিয়ে ডাইক্তো। কুরআনর মধ্যে যত নবীর নাম আছে, বিয়াক নবীরে আল্লাহ নাম ধরি ধরি ডাইক্যে। যেন, يا آدم اسكن أنت وزوجك الجنة। ও আদম, তুঁই দে তোঁয়ার বউ থাহো জান্নাতত। নাম ধরি ডাইক্যে। ন ডাকে? তারপরে মুসা আলাইহিস সালামরে ডাইক্যে, وما تلك بيمينك يا موسى। ও মুসা, মুসা আলাইহিস সালামর আতত লাডি আছিল। আতত কি আছিল? লাডি আছিল। সব সময় দেখতে বিদ্যারে ওই ছঅলল্লাই ফাতা ফাইত্তো, নিজে আঁইট্টো, বিভিন্ন সাহায্য কামত ইবে সাহায্য লাগাইতো। তে আল্লাহ হদ্দে, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার আতত ইবে কি? নাম ধরি ডাইক্যে। এইল্লে আরো বউত নবীর নাম আছে, নাম ধরি ডাইক্যে। কিন্তু আঁরার রসুলরে আল্লাহ কেন সম্মান দিয়্যে, হনোদিন নাম ধরি ন ডাকে। কি ডাইক্যে যে, يا أيها النبي, ও আঁর নবী। يا أيها الرسول, ও আঁর রসুল। দুই জাগাত, চাইর জাগাত নাম ধইজ্যিল, নাম ধইজ্যিল যে ইয়ো নাম ধরি ডাইক্যে যেন, وما محمد إلا رسول, মুহাম্মদ ইবা আর কেউ নয়, ইবা রসুল। মুহাম্মদর পরিচয় দিয়ে যায় নাম ধইজ্যে যে। তো আঁরার রসুলর এক্কান গুণ আছিল যে, আঁরার রসুলরে কুরআনর মধ্যে নাম ধরি ন ডাকে, এর এক্কান গুণ। আর আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো বউত গুণ আছিল, তার মধ্যে আরেক্কান গুণ আছিল যে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শেষ নবী। এই শেষ নবীর পর আর হনো নবী ন আইবো। لا نبي بعدي, আর হনো নবী ন আইবো। যেমন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শেষ নবী, ইয়ানর প্রমাণ স্বরূপ আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুই কাঁধর মধ্যে উগ্গা সিলমোহর আছিল। খাতামুন নবিয়্যিন। উগ্গা কি আছিল? সিলমোহর আছিল। এর মধ্যে মুহাম্মদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লেখা আছে। যে মোহরগো দেখিয়েরে সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু মুসলমান অইয়্যে। সময় তো বউত লম্বা, নয়তো সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুর এই ঘটনা বউত লম্বা, নয়তো সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুর ঘটনা নাই, মুখতসর হইতাম। আরেক্কান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গুণ আছিল যে, আগে যত নবী আইস্যিল, বেগ্গিন আছিল এলাকা ভিত্তিক। হনো উগ্গা সমাজল্লা ফাঠাইয়্যে, ন এক্কান গ্রামল্লা ফাঠাইয়্যে, ন এক্কান শঅরল্লা ফাঠাইয়্যে, ন ন ফাডাই, শঅরল্লা, দেশল্লা ফাডাই। কিন্তু আঁরার নবী যিবা আছিল, ইবা আন্তর্জাতিক নবী আছিল। ফুরা বিশ্বল্লাই আছিল। শুধু পৃথিবীর, শুধু দুনিয়াল্লাই ন, আখেরাতল্লাই। যেন ইব্রাহিম আলাইহিস সালাম যেত্তে নাকি আইস্যিল দুনিয়াত, যেত্তে নবী আছিল, একই সঙ্গে ইবার ভাইফুত, চাচতো ভাই বা ভাতিজা, অন্য এক্কান জর্ডানর মইধ্যে লুত আলাইহিস সালামরে দাওয়াত দিয়ে, একই সময় দুয়া নবী। বনি ইসরাইলর মইধ্যে একই সময় হউয়া আছিল, হয়েকগুন নবী, এই এলাকার এক্কো নবী, এই এলাকার এক্কো নবী, ওই এলাকার আলাদা আলাদা নবী আছিল। কিন্তু আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হন এলাকা ভাগ ন আছিল, বিয়াক এলাকার নবী আছিল যে হন? আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। وما أرسلناك إلا كافة للناس, সমস্ত জাহান, সমস্ত মানুষল্লা নবী আছে। وما أرسلناك إلا رحمة للعالمين, সারা জাহানল্লাই রহমত হিসাবে আছে। আঁরার রসুল শুধু মানুষর নবী আছিল, নবী ন আছিল, ইবা গাছর নবী আছিল, ফাত্তরর নবী আছিল, ইবা পশুর নবী আছিল। একবার আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনাত যঅনর ফরে এক্কান বাগানত ঢুইক্কে। বাগানত ঢুকিয়েরে ইবা সাহাবায়ে কেরামর লগে হতা হঅর। দেখের দে উগ্গা উট আইয়েরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হানে হানে কি হঅর? হঅরও আবার হাঁদেরও। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উট ইবারে ধরি এনগরি আত মুছি দিয়ে। উট ইবা আবার গিয়ে। সাহাবায়ে কেরাম ফুছার লর দে, ইয়া রাসূলুল্লাহ, ঘটনা কি? উট ইবা দেইলাম দে অনর হানে হানে আনি কি হতা হঅর দের, আবার হাঁদেরও দের, ঘটনা কি? হঅর দে ইবা আঁরে হঅর দে, হঅর দে ইবার মনিবে, ইবার মালিকে ইবারে বেশি হাম গরায়, কিন্তু হানা দে কম, ইবা আঁরে অভিযোগ দিছে। সুবহানাল্লাহ। তো আঁরার নবী শুধু কি মানুষর ন, পশুর নবী আছিল। رسول الله اگر پیدا نہ ہوتے، زمین و آسماں پیدا نہ کرتے۔ কেন নবীর উম্মত আঁরা? আবার আঁরার রসুল শুধু পশুর ন, ফাত্তরর নবী আছিল। একবার সাহাবায়ে কেরাম মদিনার মইধ্যে হঅর দে, ও আঁর সাহাবায়ে কেরাম, আঁই যেত্তে নাকি মক্কার মইধ্যে ফাআরর থাইকতাম, আঁরে ফাত্তরে সালাম দিতো, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ হইয়েরে। যদি এত্তিরে আঁর ফোনে যঅ, আঁই ফাত্তররে তোঁয়ারে দেহাইত ফাইজ্জুম, হন ফাত্তরে আঁরে সালাম দিয়ে। সুবহানাল্লাহ। আবার আঁরার রসুল গাছ গাছালির কি আছিল? নবী আছিল। মসজিদে নববীর মইধ্যে উগ্গা মিম্বর আছে, মিম্বর ন আছিল এত্তে। উগ্গা মরা খাজুর গাছর মইধ্যে হেলান দি আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাইনষরে খুতবা দিতো, ওয়াজ গইত্তো। একদিন উগ্গা সাহাবায়ে কেরাম আইয়েরে হঅর দে, ইয়া রাসূলুল্লাহ, আঁর তো খুব ভালা হাত মিস্ত্রি আছে। ভালা কি আছে? হাত মিস্ত্রি আছে। অনে যদি হন, ইবা উগ্গা গাছ দিয়েরে সুন্দর উগ্গা মিম্বর বানাই দিত ফারিবো। আঁই ডাইক্কুম ইবারে, হঅর দে ডাকো না। ডাকি আনর ফরে ইবা উগ্গা গাছ দিয়েরে মিম্বর বানাই দিয়ে। যেদিন না মিম্বর বানাই দিয়ে, ইয়ার ফরর দিনত্তুন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই খাজুর গাছ ইবা হেলান দিয়ে আর কি ন দে, খুতবা ন দে। ওই মিম্বরত উডি কি দের? খুতবা দের। মিম্বরত উডি কি দের? খুতবা দের। হঠাৎ গরি দেখের দে উগ্গা 10 মাইস্যা গর্ভবতী উটর ডইক্যা, উট উগ্গা হাঁদের, উটর আওয়াজ, হাঁদনর ডইক্যা আওয়াজ। 10 মাইস্যা উগ্গা উট হাঁদিলে যেইল্লা আওয়াজ, এইল্লা আওয়াজ। সাহাবায়ে কেরাম চারিমিক্যা হাপ্পর, ঘটনা কি? হডে? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বরত্তুন নামি ওই খাজুর গাছ ইবার সামনে যাই দেখে দে টপ টপ ফানি ফরের। ইবারে এনগরি আতে আদর গরি দিয়ে। আওয়াজও বন্ধ, ফানিও বন্ধ। আওয়াজও বন্ধ, কি বন্ধ? ফানিও বন্ধ। তো সাহাবায়ে ফুছার লর দে, ইয়া রাসূলুল্লাহ, ঘটনা কি? গাছ ইবা এনগরি ফানি হা ফরের, আওয়াজ কি উরর দে? হঅর দে আঁই প্রত্যেক দিন গাছ ইবাত হেলান দিয়েরে খুতবা দিতাম। আজকে যেহেতু আঁই নতুন মিম্বরর মইধ্যে থিয়াই সালাম খুতবা দির, ওই গাছ ইবা হঅর দে আঁর দূরত্ব সহ্য গরি ন ফারি হাঁদের দে। رسول الله اگر پیدا نہ ہوتے، زمین و آسماں پیدا نہ کرتے۔ কেন রসুলর উম্মত আছিলাম দে আঁরা? আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন হতা, আরো হতা গুণ আছে যে, অন্য হনো নবীর গুণ ন আছিল। আঁরার রসুল এন উগ্গা নবী যে ঘুম যাইলে উজু ন ভাইংতো। যে ঘুম যাইলে কি ন ভাইংতো? উজু ন ভাইংতো। ফোঁয়াইত্তে তাহাজ্জুদ ফরিবাল্লা উইট্টে। উডিয়েরে আবার নামাজ ফরি আবার ঘুম। মাইনষে ঘুম যাইলে উগ্গা, গভীর ঘুম যাইলে উগ্গা শ্বাস নিঃশ্বাসর উগ্গা বড় বড় আওয়াজ অয়। এইল্লা আওয়াজ। হতক্ষণ বাদে বেলাল আওয়াজ, হযরত বেলাল রাদিয়াল্লাহু তাআলা আজান দি, যাইয়েরে আবার নামাজ ফরে, নামাজ ফরে। উজু আর ন ভাঙে। কিল্লাই? আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চোখ ঘুম যাইলে কলা ঘুম ন যাইতো। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন নবী, যিবারে অপশন দিয়া গিয়ে, ও নবী, তুঁই কি দুনিয়াত থাইবা না চলি যাইবা? হনো নবীরে অপশন দিয়া ন যায়। হনো নবীরে হইয়ে দে কি, 500 বছর থাকো, 1000 বছর থাকো, 2000 বছর থাকো, কিন্তু আইয়ন ফরিবো। কিন্তু আঁরার নবী এন নবী, যিবারে অপশন দিয়া গিয়ে, থাইবা না চলি যাইবা। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর দে না, যাইয়ুম। গিয়ে। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইল্লা সুন্দর আছিল? ইউসুফ আলাইহিস সালামরে সুন্দর দেখিয়েরে শুধু মিশরর মেয়াফুয়া অক্কলে আত কাটিল দে। যেত্তে নাকি জুলাইখা হযরত ইউসুফ আলাইহিস সালামর সৌন্দর্যর ফল অইয়েরে, যেত্তে গোলাম, এই ইউসুফ আলাইহিস সালামরে প্রেম নিবেদন গইত্তো চার, প্রেম গইত্তো চার, এত্তে আরবর মিশরর শহরর মানুষ অল বেগ্গুন হঅর দে কি, জুলাইখা এগ্গো বাদশার বউ ইবা এইল্লা গরের, উগ্গা গোলামর লাখান ফঅল অই গিয়ে। তই ফরে বেগ্গুনরে ডাকি আনিয়েরে, বেগ্গুনর সামনে ফল ফ্রুট দি, এক্কান এক্কান ছুরি দি। যেত্তে দাউদ ইউসুফ আলাইহিস সালামরে হইয়ে যে, তুই তার সামনে য। যেত্তে নাকি বেগ্গুনে আপেল হাডের, ইউসুফ আলাইহিস সালাম যা। বেগ্গুনে ইউসুফ আলাইহিস সালামর সৌন্দর্য দেখি আত কাডি ফেলি। ইউসুফ আলাইহিস সালামর সৌন্দর্য দেখিয়েরে শুধু মিশরর ম্যাপ অক্কলত থাকি যায়। তার রসুল হইলে সুন্দর আছিল। جمال حسن یوسف پر فقط عاشق زلیخا تھی، جمال حسن یوسف پر فقط عاشق زلیخا تھی، تمہارے روح روشن پر فدا ساری خدائی ہے۔ আঁরার নবীর সৌন্দর্যর ফুরা পৃথিবী ফাগল অই গিয়ে। শুধু আরবর ম্যাপ অল ন, ফুরা পৃথিবীর মানুষ আঁরার রসুল সৌন্দর্য ফঅল অই গিয়ে। হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁর আমাবস্যার রাইত, রাতে হনো কি কিছু ন দেখির, আঁরা রাতে কেতা ছিলাইতাম, দিনত ছিলাইতাম, রাতে ছিলাইতাম। রাতে তো আলো ন আছিল, আল্লাহর রসুল তো ঘরত আইস্তো, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাই আঁরা কেতা ছিলাইতাম। সৌন্দর্যর এইল্লা আলো আছিল। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো অনেক গুণ, বউত গুণ, এইল্লা উগ্গা নবী ফাই, এইল্লা উগ্গা নবীর উম্মত ফাই, এইল্লা রসুলর উম্মত অনর ফরে যদি আঁরা দরুদ ন ফরি, এইল্লা নবীর যদি প্রশংসা আঁরা ন গরি, আল্লাহর সামনে আঁরা থিয়াইয়ুম কেনে? ইতাল্লাই সব সময় দরুদ ফইজ্জুম, সব সময় সব জাগায় আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে গুণ আছিল, এই গুণ সম্পর্কে আঁরা প্রশংসা গইজ্জুম। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরুদ ফরাইবার